ส้มตำปูปลาร้ายั่วๆ ค่ะ มามาจ้า แซ่บๆ นำกัน อู้ สีสัน อู้ จัดจ้าน อู้ย พี่น้องจ้า แต่แซ่บแฮง สวัสดีจ้า พ้อกันอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel มื้อนี้พามากินตำบักหุ่งต่อนปลาแดกใหญ่ๆ แบบนี้เลยพี่น้องจ้า ว้าว แล้วก็ได้หมูแดดเดียว แล้วก็แหนมใบมะยมนะจ้า ของร้านโคตรแซ่บเด้อจ้า สั่งมากินเทื่อหนึ่งแล้วติดใจก็เลยเอามาอีก อันนี้กล่องข้าวน้อยค่ะแม่ ทางนี้ มาค่ะ แซ่บๆ นำกันอีกแล้ว กับน้องแพทกับแม่นวลเด้อ ลุยค่ะ มาค่ะ ยมค่ะ ขออันนี้แน่นี่ แหนมใบมะยมบ่ เอ้ย อยากกินบักพริกซั่นดอกหว่า จุ่มน้ำก่อน แม่จ้ะ เพิ่นใส่ใบบักยมมานำ ใบบักยมกะกินได้เลยแม่นบ่ กินได้เลย ถ้ามัก ก็เพิ่นเฮ็ด เพิ่นใส่มาก็แสดงว่าเพิ่นให้เฮากิน อื้อหือ เบิ่งพี่น้อง เบิ่งแน่บักพริกจ้ะ FC จ้ะ จะเป็นเฮ็ดคือมาคักเนาะอัน แซ่บคือเก่า โป๊ะ เอา มาค่ะ แซ่บๆ นำกัน แซ่บ หมูแดดเดียว กลับมาเด้อพี่น้อง ผู้ใดบ่ให้กินข้าว รสชาติพอดีกิน แม่มัก เพิ่นมักหนัง เยอะๆ เพิ่นมักหนังหลาย ๆ บ่ผิด บ่แม่นเอ็นนะ หนัง หนัง จ้ะ คันมีหนังหลายๆ แบบแซ่บเลย เทียบตำบักหุ่งแซ่บ วันนี้ไม่กินหัวเขา นั่นจ้ะ กินกับตำบักหุ่งเข้ากันค่ะพี่น้อง ตอนปลาแดก แค่ว่าสีปลาแดกใส่อีกบ่แม่ บ่ บ่ ข้อยฮู้แล้ว หาว่าเนาะ นัวคัก ส้มตำรสชาติอร่อยมากค่ะ ขอนะ เอาเลย แล้วก็ขอฮ้อนๆ พี่เสียบเหมือนกันนะ ทอดหมูแดดเดียว แบบนี้นะคะ ทำเป็นแพ็คแบบนี้เลย เห็นเจ้านั่งจิ้มสั่งเจาะๆ อยู่บ่ เจ้าอยากบ่ อยากกิน นั่นอยู่ เอาไว้ให้แม่ทอดอัน ไว้ได้กินข้าวตอนเช้านี้เด้อ กินเร่งๆ ด่วนๆ ไหม เช้า บ่มีแนวกิน มันมีเวลา นัว ทอดข้าวเดียว ข้าวหมูมันแซ่บ เอ็นเพิ่นก็เฮ็ดแบบสะใจเลยจ้ะ เอ็นใหญ่ๆ เอานี่ก่อน มันเข้าไปไง มันจังได้อรรถรสพริกจ้ะ มันนุ่มเหมือนเข้ากันอยู่ แต่ปกติทางบ้านเฮาเพิ่นบ่ใส่แบบยมเนาะ บ่ใส่ดอก บ้านเฮาบ่เคยใส่ แต่ว่าคันเอามากินกับก็แซ่บอยู่เด้ ก็เข้ากันอยู่ บ้านเฮานะจ้ะ ยอดบักยมมันไม่กินกับก้อย กับลาบ พุ้นเด้แพท แม่น เดี๋ยวเคยกินอยู่ตอนน้อยๆ สมัยตะกี้เนาะ บ้านเฮานะจ้ะ งานแต่ง ผักไม่ต้องซื้อ ไม่ต้องอิหยังเนาะ ลงตะแลงไปหาเก็บนำท่งนำท่านำเฮือนผู้นั้นผู้นี้ สมัยตะกี้ม่วนคัก ก็มีงานแต่งจังซี้ ผู้บ่าวผู้สาวไปร่วมกัน ไปตุ่มกัน ชวนกันไปเก็บผัก มากินกับก้อยกับลาบ กินกับก้อยกับลาบ ตอนน้อยๆ ว่าจำได้ว่าเลิกเรียนมาได้ไปเก็บผักกะเดา มาให้เพิ่นกินกับลาบงานบุญ แม่น บ่ได้ซื้อเนาะ บ่ได้ซื้อสมัยตะกี้ พากันไปเก็บอันผักเม็กแม่จ้ะ ผักเม็กกินกับลาบนะ ว่าผู้สาวย่างนำคู่คันแทน่ะ ย่างคุยกันไปม่วนม่วนเนาะ คิดพ้อเนาะจ้ะเนาะ หมู่พวกเพื่อนฝูงได้ฟังก็คือสิคิดพ้ออยู่ดอก ย่างไปเก็บ เทิงสู่กันตกคู ไปขึ้นต้นนั่น ผักเม็ก ผักกะเดา เลยเป็นหมดตาผู้เฒ่า แต่กี้อันเพิ่นเฮ็ดเป็นลานเนาะ ลานผักนะพี่น้อง ลานปลูกผักนำกันจั่งซี้ หดน้ำก็ไปเอาน้ำอยู่สา หด เลิกเรียนก็ได้ไปหดซอยยาย หามน้ำ หดผัก บ้านแม่อยู่ร้อยเอ็ด มันเป็นที่กว้างๆจ้ะ ที่กว้างๆแล้ว อันไทบ้านเพิ่นมาขอปลูกนำแม่จ้ะ ก็ให้เพิ่นปลูก ปลูกกัน แบ่งกันปลูก แบ่งพื้นที่กัน แต่ว่าเป็นที่ของแม่ แล้วเพิ่นก็มาปลูก มันงาม ผักมันเกิดงาม งามจ้ะ เป็นแปลงเขียวชอุ่มคือนาแหละเนาะแพทเนาะ บัดนี้ไปหดผักไผผักมัน แซ่บไหม นัวๆ กินกับข้าว โรงเรียนก็ย่างลัดท่งไปเรียนแต่ ก็คือแม่คือวันลี่เนี่ย หนังอย่างวันลี่ตะกี้เนาะ เป็นหยังคือบัดเดียว ดำนาแม่จ้ะ ตื่นขึ้นมาพ่อแม่ให้ไปดำนาก่อน จั่งมาแต่งตัวไปโรงเรียน ไปดำนาซอยพ่อซอยแม่ซะเกินจ้ะ 1 โมง มาแต่งตัวไปโรงเรียน กินข้าว แล่นขวมท่งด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 งไปหาโรงเรียน เอากระโปรงเกี้ยนเดียวซะแล้ว สมัยตะกี้จ้ะ เป็นหยังก็มีความสุข มันสิแล่นเอาก็มีความสุข บ่มีมอไซค์นำเพิ่น สมัยตะกี้บ่มีผู้มีมอไซค์ดอกจ้ะ จักรยานก็บ่ค่อยมีเนาะแพทเนาะ ถึงมันเริ่มสมัยแพทเรียนมั้งมีจักรยาน มีแต่ย่างเป็นหมู่กันอุ้มลุ่มอุ้มลุ่มไป มันเห็นม่วน อยู่บ้านนอกพี่น้อง แล้วก็ ม่วน บ่เป็นบ่ยากให้พ่อให้แม่จั่งใดบุเนาะ มีพ่อแม่ซื้อมาก็ขี่ พ่อแม่บ่ซื้อมาก็บ่ขี่ บ่บ่นหาแม่แพท บ่ยาก บ่งอแง มันคือสมัยนี้มัน มันเป็นบ่ทันได้ทันสมัยไง แล้วมันอยากอ้างกัน มา มาจ้า แซ่บคือเก่า สมัยนี้แบบ คนอยู่เฮือนห้าคนก็ต้องมีรถห้าคันนะ มอเตอร์ไซค์อีก ว่าบ่มีเงินจ้ะ หลังจากมาก็ใส่ถึงเงิน ซื้อมาสั่น มันว่าบ่มีเงิน กินพริกกับจังค่ะ กินแหนมแต่ว่าไม่พริกอะ บ่เข้ากัน เกลือป๊อก เนี่ยมักผัก มักกินผัก หลายแนวจะสิกินหยังก่อน มาเด้อจ้า มากินนำแม่นวลเด้อ เอฟซีจ๋า เอฟซีทุกคน ทานใหญ่ๆ หยุมนำกันเนาะ ก็สิแซ่บ อยากให้มาหยุมนำกันเนาะจ้าเนาะ ผู้นั้นหยุม ผู้นี้หยุม ปลาแดกยายแก่มักเลยเนี่ย จ้ำอิ่มพุ้นนี่ จ้ำแปะ แปะ จ้ำไปจ้ำมา ผู้เฒ่า คุณยาย มันสิมีอันใดดีๆ แล้วก็มากินนะจ๊ะ เฮ็ดให้กินดีๆ แล้วมักปลาแดก เอา ไปกินบ้องปลาแดก ก็มักปลาแดกกับป่น แซ่บจ้ะ เผาอีกก่อน ส้มตำก็สิเบิดเลยบ่ ตำบักหลาย ตำบักพริก มันแซ่บมันนัว มันก็เลยบ่เผ็ดแฮง แต่ว่ารอบนี้เผ็ดก็จะรอบเด้อ แต่ว่าโหมห้าโหมห้าอยู่ เอากันได้อยู่ มันกับเนื้อแดดเดียว เข้ากัน กินเนาะ ส้มตำกินแล้ว หาเนื้อมากินกับ แซ่บ แล้ว เรื่องเขา กินง่ายอยู่ง่าย กินแค่อิ่ม เฮาบ่ต้องเรื่องมากดอกจ้าเนาะ ไม่หยัง กินแค่อิ่ม กินส่ำอิ่ม มันสิเฮ็ดมาหลายๆ ก็กินส่ำอิ่มเลยจ้ะ วันที่ 13 เนี่ย ไม่เอา ก็สิพาไปกินข้าวอยู่ บุรวัต งานวันเกิดปู่ อ้าวบ่ งานวันเกิดอัน ปู่ อัน พ่อสามี อ๋อ สิพาเพิ่นไปกินข้าว ก็ไปนำกันเบิด เป็นครอบครัวใหญ่พี่น้อง โดดๆ กินข้าวนำกันเทื่อ อยู่ใกล้กันอยู่เด้ แต่ว่าต่างคนต่างอันเฮ็ดเวียก มันมีเวลาจ้ะ คันมีบุญนะสิจั่งได้เอิ้นกัน ผู้ใดว่างก็มาหากันเอา แต่ว่าแม่นวลอยู่บ่ว่างอีหลี ตั้งหากขนาดขึ้นไปนอน ขึ้นไปนอนยังโทรไปเอิ้นเด้อจ้ะ แม่นวลบ่ธรรมดาเด้อ ขอเวลานอนจัก 10 นาทีแหน่เหีย เพิ่งจะได้ 2 นาที 3 นาที ฮัลโหล อันนี้จักบาท แล้วเลยบัด ซื่นเลย ซื่นบอกก่อนเลยแม่ แม่เป็นคนตาแข็ง คันได้หลับก็คือหลับ ถ้ามีคนมากวนก็คือตื่น แซ่บ อ่ะ โอ้ กัดเหมือนไม่เผ็ด ก็ไม่เท่าไหร่นะ กินกับซอยจุ๊นะจ๊ะ มื้อแลง มื้อแลงซอยจุ๊ มีคนขอมา เข้ากันบักแง่ เล่มอีกก่อน สุดยอด เอาล่ะจ้าพี่น้องจ้า มื้อนี้ก็อิ่มแล้วเนาะจ้า กินมุมมาม กินบ่สุภาพ ต้องขอโทษขออภัยหลายๆ เด้อจ้า พบกันใหม่คลิปหน้าจ้า สวัสดีค่ะ